上背个魚仔。頭擺，頭擺又頭擺，在當遠當遠个北海，有一尾當大尾當大尾个魚仔。有一日，這尾魚仔好恬恬仔飛出了北海，飛入闊呀呀、濛線濛線个天頂項。 事情毋係你想个恁樣啦。 該係仰般形呢？ 佢飛出去過後，你想乜知啊？ 細細个斑斑聽過這隻故，佢想： 該𠊎乜當想摎該尾大魚仔共樣。 斑斑當想愛遽遽摎佢个夢想，摎海竇肚个好朋友講。 𠊎會飛啦！𠊎會飛啦！ 佢講佢个夢想分海螺聽。 哎喲，你莫聽佢在該等啊！講笑話个事，無可能啦！ 係咩？係咩？毋過，𠊎正經當想來飛呢！ 你毋使想，先莫恁樣乒乒跳，聽𠊎講啦。無可能飛出水面啦！ 毋過，唉，斑斑還係當想愛去試看啊。所以，斑斑又再過摎佢个夢想講分佢个好朋友弓蕉魚聽。 斑斑，你絕對莫飛出去哦！再飛出去哦，就會……唉，還毋甘願个斑斑，包尾決定愛去問大海裡肚頭腦一等好个海草伯婆。 哎喲，你定著有聽著該隻飛上天个戇牯。細阿仔，你莫戇了哪，魚仔哪有可能離開水呢？ 一下半擺都做毋得咩？拜託拜託，𠊎定著愛。 你正經還愛過去哦？該會當辛苦哦。該你就去試看啊。欸，𠊎還吂講煞呢。你還愛紮高練，紮高練哦，緊練，緊練。斑斑開始練了。一到，兩到，三到，第43到，還係無練成。 毋可能，𠊎久久都毋會摎該尾大魚仔共樣。就恁樣，斑斑向光上飛出，越來越高，越來越接近海面。包尾，佢總算成功了！